มื้อนี้จักคึดมันแนวใด แต่ว่าก็คึดอยากหั้นละหวา พอดีย่างไปพ้อกล้วยเครือหนึ่งเนาะ เหลือนกกินบ่เบิด คนมาสวนซุมื้อซุมื้อพี่น้องเอ้ย แต่ว่าข้อยนั่นบ่ได้ย่างไปเบิ่งกล้วยจักเทื่อ พอไปเห็นอิหยัง กล้วยทั้งเครือเนาะ เหลืออยู่อันหวีหนึ่งนี่ล่ะ ข้อยก็เลยว่า โอ้ย สะมาคึดอยากข้าวต้มแท้ ว่าซั่นว่า คึดอยากข้าวต้มโค้น บ่ได้ห่อข้าวต้มโค้นมาหลายเดือนละพี่น้องเอ้ย ปกติแล้วข้อยเป็นคนมักห่อข้าวต้มเนาะ ก็เลยมานั่งห่อข้าวต้ม แต่ว่าตอนห่อนั่นบ่ได้อัดคลิปดอก เพราะว่าบ่คึดพ้อ บ่คึดพ้อว่าสิอัดคลิป ห่อข้าวต้มแบบบ้านๆ บ้านๆ แต่ว่ากล้วยเป็นตาหวานตาหวาน เพราะว่ากล้วยมันสุกจนว่าเทียะเลยแหละ ปกติแล้วฉันเป็นคนห่อข้าวต้มสุกยากยาก แต่นี่ใช้สูตรพิเศษของฉันเองจ้า สูตรของฉันก็คือ เอาน้ำใส่ เอาน้ำซาวข้าว คันซั้นน่ะ แม่นสิต้มจั่งใดก็บ่สุกเด้อพี่น้อง บ่ว่าแต่สิดังไฟใส่ บ่ว่าแต่สิเติมน้ำ เฮ็ดจั่งใดก็บ่สุก ก็ต้องมีแก่ใดแก่หนึ่งอยู่หั้นล่ะ ที่มันบ่สุก อันนี้ก็เลยใช้สูตรซาวน้ำเอาจ้า จั่งมาห่อ นี่ล่ะ ก็เอาตองปกๆๆๆๆ หนาแบบนี้ล่ะ มันสิได้หมๆ เนาะ บ้านเฮาก็สิเอิ้นว่าให้มันหม บ่ให้มันมีช่องว่าง บ่ให้มันมีป่องฟิวเนาะพี่น้อง ถ้าเบิ่งมื้อนี้ว่ามันสิสุกง่ายหรือสุกยาก ว่ามันสิสุกบ่ หรือว่ามันสิยังอยู่แก่หนึ่งสองแก่ เอา ก็มาลุ้นกันซั้นแหล้ว ขณะที่ต้มข้าวต้มอยู่นั่นก็ค่ำแล้วเด้พี่น้อง เวลาก็ประมาณ 6 โมงกว่าแล้วเด้ ควายข้อยยังบ่ทันได้กินหญ้าเลย พู้นน่ะ ไปเอาหญ้าให้ควายกิน กลับมาข้าวต้มก็ยังบ่ทันละสุกเด้อจ้าเด้อ ก็สิซิมเบิ่งซะก่อน เอาขึ้นมาซิมเบิ่งซะก่อนว่ามันสุกบ่สุก โอ้ย เบิ่งแล้วบ่เป็นตาสุก เดี๋ยวอีกจักหน่อยก่อน ปิดฝาไว้ซะก่อน จักหน่อยจั่งสิมาซิมใหม่เด้อ ไปเฮ็ดเวียกต่ออีกจักคราวก่อน เอา บาดนี้ได้เวลาซิมอีหลีแล้วเด้อ บาดนี้ เบิ่งหั้นนะ มันสุกแล้วไป สุกดีหรือไม่สุกดี ปื้ย สุกสุกแก่อยู่เด้อ พู้นน่ะ ฮ้อนๆ หอมๆ โอ้ย กินเป็นตาแซ่บ เป็นตาหวานคักเด้อ กล้วยก็หวานหวานพี่น้อง พู้นน่ะ อุ้ย สุดยอด โอ้ย ลวกปาก ลวกปากข้อย พอดีเลย ห่อข้าวต้มก็ห่อถืกมื้อคัก มื้ออื่นนี่เป็นวันวิสาขบูชาแม่นบ่ สิไปวัดพอดีเลย เดี๋ยวมื้ออื่นสิเฮ็ดข้าวต้มหัวหงอกไปวัดเบิ่งกันนะ จั่งแม่นห่อข้าวต้มถืกมื้อคักซะเด้อพี่น้องเอ้ย ไผอยากมาเด้อจ้า มาซิมข้าวต้มหวานๆ แซ่บๆ พู้นน่ะ